हाय फ्रेंड्स, चले एलाम आमी आजके आरेकटा भिडियो निये। भिडियोटा किन्तु नतुन नय, आजके आमी आरेकटा पुरानो भिडियो निये एसेछि। तो भिडियोटा हलो आमी आजके स्टिचिंग चैलेंज करब, ठीक आछे। ओटार पार्ट 4 करब। तो कि दिये करब तार जोन्नो आमी आजके एकटा रुमाल निये नियेछि, सुंदर रुमाल। एई रुमालटा आमारई रुमाल, आमी यूज करी। तो आजके आमी एई हैंड कार्चिफ दिये स्नेजिंग चैलेंज पार्ट 4टा करब। देखा जाक, आमार मोटामुटी हाঁচি হয়, भालोई हाঁচি হয়, खाराप नय। तो आमी एटाके एकटु शुरू करे नी। देखा जाक आजकेर कतगुलो आमी हाঁচি दिते पारी, किभाबे एटा करी। तो चलो ভিডিওটা শুরু করা যাক। এটা আমি ঠিকঠাক ভাবে এটার পাকটা দিতে পারছি না, একটু সরু হলে ভালো হয়। এই দেখো হয়েছে, স্টার্ট করছি। এর আবার মুখটা কেমন মতো কাটা হয় কোনো। এবারে নাকে একটু দিই। ঠিক হচ্ছে না, এটা মানে থাকছে না। আর আগে দিয়ে সর্দি চলে এসছে। কিন্তু সর্দি মশার তো কিছুই আনেনি। আমার একটুখানি সুসুরে দিলেই হাঁচি আরম্ভ হয়ে যায়। কিন্তু আজকে কাপড়টা ঠিক হ্যান্ড মানে রুমালটা দিয়ে হচ্ছে না ঠিকঠাক, মানে এটা ঠিক আমি শুরু করতে পারছি না।
দেখানো হচ্ছে না ঠিকঠাক। তোমরা কাউন্ট করে বলবে, ঠিক আছে? যে ফার্স্ট আমাকে কাউন্ট করে বলবে তাকে একটা গিফট দেবো আমি। তার নাম্বারটা আমি ট্রেস করে তার বাড়িগত অ্যাড্রেস নিয়ে তাকে গিফট পাঠানো হবে। যে ফার্স্ট কাউন্ট করে আমাকে বলবে। মার ভেতরে ঢোকাতে পারছি না, কারণ মোটা হয়ে গেছে তো, সামনেই শুয়ে দিচ্ছি, তাতেই হাসি হচ্ছে। কত কাঁদছি। এটা আর ভিজে গেছে, আর করবো না, এবার ভালো লাগছে না আর করতে। চলো টাটা ভাই। কটা হাঁচি হলে আমাকে কাউন্ট করে তোমরা কমেন্ট করে বলবে। ভিডিওটা আমি এখানেই শেষ করছি, দেখা হচ্ছে পরের ভিডিওতে। বাই, টাটা।